أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އަލިފް ލާމް ރާ. މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ. މިއީ ފޮތެކޭ. އެފޮތް ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީ، އެއުރެންގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު، އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ކަލޭގެފާނު މީސްތަކުން ނެރުއްވުމަށޭ. ޢަޒީޒުވަންތަ ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ ދެއްކެވި މަގަށޭ. ﷲގެ މަގެއް. އެކަލާނގެއީ އުޑުތަކުގާ ވާހާ އެއްޗަކާއި، ބިމުގާ ވާހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ކާފިރުންނަށް ގަދަފަދަ ވެގެންވާ ޢަޒާބަކުން ހަލާކު ހުއްޓޭ. އެއުރެންނީ އާޚިރަތަށްވުރެ ބޮޑަށް ދުނިޔޭގެ ދިރިއުޅުމަށް ލޯބިކުރާ މީހުންނޭ. އަދި ﷲގެ މަގުން މީސްތަކުން އެއްކިބާކޮށް، އެ މަގު ގުދުވުމަށް އެދޭ މީހުންނޭ. އެއުރެން ވަނީ ދުރުވެގެންވާ މަގުފުރެދުމެއްގައި. ތިމަން ރަސްކަލާނގެ އެއްވެސް ރަސޫލަކު އެބޭކަލެއްގެ ޤައުމުގެ މީހުންގެ ބަހުން ވާހަކަ ދައްކަވާ ބޭކަލެއްގެ ގޮތުގާ މެނުވީ ނުފޮނުއްވަމޭ. އެއީ އެއުރެންނަށް ސާފުކޮށް ބަޔާންކޮށްދެވުމަށްޓަކައި. ފަހެ، ﷲ އިރާދަކުރައްވާ އަޅަކު މަގު ފުރައްދަވަތެ. އަދި އެކަލާނގެ އިރާދަކުރައްވާ އަޅަކަށް ތެދުމަގު ދައްކަވަތެ. އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އާޔަތްތަކާއިގެން މޫސާގެފާނު ފޮނުއްވީމެ. އަދި އެންގެވީމެ، ކަލޭގެފާނުގެ ޤައުމުގެ މީހުން އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ނެރުއްވާށެ. އަދި އެއުރެންނަށް ﷲގެ ދުވަސްތައް ހަނދުމަކޮށްދެއްވާށެ. ހަމަ ކަށަވަރުން ކެތްތެރިކަން ބޮޑު، ޝުކުރުވެރިވުން ގިނަ ކޮންމެ މީހަކަށް އެކަންތަކުގާ ހެކިތަކެއްވާކަން ކަށަވަރޭ. މޫސާގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށެ. ތިޔަބައިމީހުންނަށް ﷲ ދެއްވި ނިޢުމަތްތައް ތިޔަބައިމީހުން ހަނދާންކުރާށެ. ފިރްޢައުނުގެ މީހުންގެ ކިބައިން އެކަލާނގެ ތިޔަބައިމީހުން ސަލާމަތްކުރެއްވި ހިނދެއް. އެއުރެން ތިޔަބައިމީހުންނަށް ގަދަފަދަ ވެގެންވާ ޢަޒާބުގެ ރަހަ ދައްކަމުން ގެންދެތެ. އަދި އެއުރެން ތިޔަބައިމީހުންގެ ފިރިހެން ދަރިން ކަތިލާ، އަދި ތިޔަބައިމީހުންގެ އަންހެން ދަރިން ނުމަރާ ބައިތިއްބަތެ. އަދި އެކަންތަކުގާ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން އައިސްފާވާ ބޮޑު އިމްތިޙާނެއްވޭ. އަދި ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ އެންގެވި ހިނދު ހަނދުމަކުރާށެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން ޝުކުރު ކޮށްފިނަމަ، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އިތުރު ކޮށްދެއްވާ ހުށީމެ. އަދި ތިޔަބައިމީހުން ޝުކުރު ނުކޮށް ކާފިރު ވެއްޖެނަމަ ދަންނާށެ. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޢަޒާބު ގަދަފަދަ ވެގެންވާކަން ކަށަވަރޭ. އަދި މޫސާގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނާއި ބިމުގާ ވާހާ އެންމެން ޝުކުރު ނުކޮށް ކާފިރު ވިޔަސް، ފަހެ ހަމަކަށަވަރުން ﷲއީ ފުދިވޮޑިގެންވާ، ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. ތިޔަބައިމީހުންގެ ކުރިން އުޅުނު މީހުންގެ ޚަބަރު ތިޔަބައިމީހުންނާ ހަމަޔަކަށް ނާދޭ ހެއްޔެ؟ އެއީ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނާއި، ޢާދު ބާގާ މީހުންނާއި، ސަމޫދު ބާގާ މީހުންނާއި، އެއުރެންގެ ފަހުން އުޅުނު މީހުންނޭ. ﷲއަށް މެނުވީ އެއުރެންނެއް ނޭނގެތެ. އެއުރެންގެ ގާތަށް އެއުރެންގެ ރަސޫލުން ބަޔާންވެގެންވާ ހެކިތަކާއިގެން ވަޑައިގަތެ. ފަހެ، އެއުރެންގެ އަނގަތަކުގާ އެއުރެންގެ އަތްތައް އެޅުއްވޭ، އަދި އެއުރެން ބުނެފޫއޭ، ހަމަ ކަށަވަރުން ތިޔަބޭކަލުން އެކަމަކާއިގެން ފޮނުއްވެވި ކަންތަކަށް ތިމަންމެން ކާފިރު ވެއްޖައީމުއޭ. އަދި ހަމަ ކަށަވަރުން ތިޔަބޭކަލުން އެކަމަކަށް ތިމަންމެންނަށް ގޮވާލައްވާ ކަމަކާމެދު ހަމަ ކަށަވަރުން ތިމަންމެން ވަނީ ވަސްވާސްތެރިކަމުން ފުރިގެންވާ ޝައްކެއްގައޭ. އެއުރެންގެ ރަސޫލުން ވިދާޅުވޫއޭ، އިސްވެދިޔަ މިސާލަކާ ނުލާ، އުޑުތަކާއި ބިން އުފެއްދެވި ﷲއާމެދު ޝައްކެއްވޭ ހެއްޔެ؟ އެކަލާނގެ ތިޔަބައިމީހުންނަށް ގޮވާލައްވަނީ، ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށާއި، ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ތިޔަބައިމީހުން ފަސް ކުރެއްވުމަށްޓަކައި. އެއުރެން ދެންނެވޫއޭ، ތިމަންމެން ކަހަލަ އިންސާނުން ކަމުގާ މެނުވީ ތިޔަބޭކަލުން ނުވަމުއެވެ. ތިޔަބޭކަލުން އެދިވަޑައިގަންނަވަނީ، ތިމަންމެންގެ ކާބަފައިން އަޅުކަންކޮށް އުޅުނު ތަކެތިން ތިމަންމެން ދުރުކުރެއްވުމަށެވެ. ފަހެ، ބަޔާންވެގެންވާ ޙުއްޖަތެއް ތިމަންމެންނަށް ތިޔަބޭކަލުން ގެނެސްދެއްވަ ބައްލަވާށެވެ. އެއުރެންގެ ރަސޫލުން އެއުރެންނަށް ވިދާޅުވޫއެވެ. ތިޔަބައިމީހުން ކަހަލަ އިންސާނުން ކަމުގައި މެނުވީ ތިމަންމެން ނުވަމުއެވެ. އެހެނެއްކަމަކު، ﷲ އެކަލާނގެ އަޅުންކުރެ އިރާދަ ކުރެއްވި ބަޔަކަށް ނިޢުމަތް ދެއްވަތެވެ. އަދި ﷲގެ އިޒްނަފުޅާ ލައިގެން މެނުވީ ތިޔަބައިމީހުންނަށް ޙުއްޖަތެއް ގެނެސްދިނުމަކީ ތިމަންމެންނަށް އޮތްކަމެއް ނޫނެވެ. އަދި މުއުމިންތަކުން ހަމައެކަނި ﷲއަށް ވަކީލު ކުރާހުށިކަމެވެ. އަދި ހަމަކަށަވަރުން އެކަލާނގެ ތިމަންމެންނަށް ތިމަންމެންގެ މަގުތައް ދައްކަވާފައިވާ އިރު، ﷲއަށް ތިމަންމެން ވަކީލު ނުކުރަންވީ ކީއްވެގެން ހެއްޔެވެ؟ އަދި ތިޔަބައިމީހުން ތިމަންމެންނަށް ދިން އުނދަގޫތަކަށް ހަމަކަށަވަރުން ތިމަންމެން ކެތްކުރާހުށީމުއެވެ. އަދި ވަކީލު ކުރާ މީހުން ހަމައެކަނި ﷲއަށް ވަކީލު ކުރާހުށިކަމެވެ. ކާފިރުވި މީހުން އެއުރެންގެ ރަސޫލުންނަށް ދެންނެވޫއެވެ. ހަމަކަށަވަރުން ތިމަންމެންގެ ބިމުން ތިޔަބޭކަލުން ނެރެލާހުށީމުއެވެ. ނޫންނަމަ ތިޔަބޭކަލުން ތިމަންމެންގެ ދީނަށް އެނބުރިވަޑައިގަންނަވާހުށިކަމެވެ. ފަހެ އެބޭކަލުންގެ ވެރި ރަސްކަލާނގެ އެބޭކަލުންނަށް ވަޙީ ކުރެއްވީ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އަނިޔާވެރިން ހަލާކު ކުރައްވާހުށީމެވެ. އަދި ހަމަކަށަވަރުން އެއުރެންގެ ފަހުގައި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ބިމުގައި ވަޒަންވެރި ކުރައްވާހުށީމެވެ. އެކަން އޮތީ ތިމަން ރަސްކަލާނގެ މަތިވެރި މަޤާމަށް ބިރުވެތިވެ، ތިމަން ރަސްކަލާނގެ ވަޢީދަށް ބިރުވެތިވި މީހުންނަށެވެ. އަދި އެބޭކަލުން ނަޞްރަށް އެދި ދެންނެވޫއެވެ. އަދި ހަރުކަށި ކޮންމެ ޖައްބާރަކު ގެއްލި ހަލާކުވިއެވެ. އޭނާގެ ކުރިމަތީގައި ވަނީ ނަރަކައެވެ. އަދި އޭނާއަށް ބޯން ދެއްވާނީ ފާ ދިޔަ ފަދަ ފެނަކުންނެވެ. އޭނާ އެ ދިރުވާލާނެތެވެ. އޭނާއަށް އެ ދިރުވާލެވޭނީ ވަރަށް އުނދަގުލުންނެވެ. އަދި ހުރިހާ ފަރާތަކުން އޭނާގެ ގާތަށް މަރު އަންނާނެތެވެ. އެކަމަކު އޭނާ މަރެއް ނުވާނެތެވެ. އަދި އޭނާގެ ކުރިމަތީގައި ވަނީ ގަދަފަދަ ވެގެންވާ ޢަޒާބެއް. އެއުރެންގެ ވެރި ރަސްކަލާނގެއަށް ކާފިރުވި މީހުންގެ ޢަމަލުތަކުގެ މިސާލު އަޅިތަކެއް ފަދައިން، ވިއްސާރަ ގަދަ ދުވަހެއްގައި އެޔަށް ގަދަ ވައިޖެހި އެ އަޅިތައް ބުރުއްސާލީ. އެއުރެން ހޯދައިގެން އެއްވެސް ކަމެއްގެ މައްޗަށް އެއުރެންގެ އެއްވެސް ބާރެއް ނެތެވެ. ދުރުވެގެންވާ މަގުފުރެދުމަކީ ހަމަ އެއީ. ހަމަކަށަވަރުން ﷲ ޙައްޤު ގޮތުގައި އުޑުތަކާއި ބިން ހައްދަވާފައިވާ ކަން ތިބާޔަކަށް ނޭނގޭ ހެއްޔެވެ؟ އެކަލާނގެ އިރާދަ ކުރައްވާނަމަ، ތިޔަބައިމީހުން ނެތިކޮށްލައްވާ އާ މަޚްލޫޤުންތަކެއް ގެންނަވާފާނެތެވެ. އަދި އެކަންތައް ﷲ އަށް އުނދަގޫ ކަމަކަށް ނުވޭ. އެ އެންމެން ކަށްވަޅުތަކުން ނުކުމެ، ﷲ ގެ ޙަޟްރަތަށް އަންނާނެތެ. އަދި އޭގެ ތެރެއިން ނިކަމެތިން ބޮޑާވެގަތް މީހުންނަށް ބުނާނެތެ. ހަމަކަށަވަރުން ތިމަންމެން މިތިބީ ތިޔަބައިމީހުންނަށް ތަބަޢަވެގެންނޭ. ފަހެ ތިޔަބައިމީހުންނަށް ﷲ ގެ ޢަޒާބުން ކުޑަ މިންވަރެއް ނަމަވެސް، ތިމަންމެންގެ ކިބައިން ދުރުކޮށްދެވިދާނެ ހެއްޔޭ؟ އެއުރެން ބުނާނެތެ، ﷲ ތިމަންމެންނަށް ތެދުމަގު ދެއްކެވި ނަމަ، ތިޔަބައިމީހުންނަށް ތިމަންމެން ތެދުމަގު ދެއްކީމުހޭ. ތިމަންމެން ކެތް ނުކުރިޔަސް، ނުވަތަ ކެތް ކުރިޔަސް، ތިމަންމެންގެ މައްޗަށް ހަމަހަމަވެގެންވޭ. ފިލަން ދާނެ ތަނެއް ތިމަންމެންނަކަށް ނުވޭ. އަދި ކަންތައް ނިޔާކުރައްވާ ނިމޭ ހިނދު ޝައިޠާނާ ބުނާނެތެ، ހަމަ ކަށަވަރުން ﷲ ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާފާ ވަނީ ޙައްޤު ތެދު ވަޢުދެއް. އަދި ތިމަންވެސް ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރީމެ. ފަހެ ތިޔަބައިމީހުންނަށް ތިމަންކުޅަ ވަޢުދާ ޚިލާފްވީމެ. އަދި ތިޔަބައިމީހުންނަށް ތިމަން ގޮވާލުން ފިޔަވާ، ތިޔަބައިމީހުންގެ މައްޗަށް އެއްވެސް ބާރެއް ތިމަންނާޔަކަށް ލިބިގެނެއް ނުވޭ. ފަހެ ތިޔަބައިމީހުން ތިމަންނާގެ ގޮވާލުމަށް އިޖާބަ ދިނީއޭ. ފަހެ ތިޔަބައިމީހުން ތިމަން ކުށްވެރިކޮށް ވާހަކަ ނުދައްކާށޭ. އަދި ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތައް ކުށްވެރިކޮށް ވާހަކަ ދައްކާށޭ. ތިޔަބައިމީހުންގެ އެހީތެރިޔަކަށް ތިމަން ނުވަމޭ. އަދި ތިޔަބައިމީހުން ވެސް ތިމަންގެ އެހީތެރިންނަކަށް ނުވަމުވެ. ހަމަކަށަވަރުން މީގެ ކުރިން ތިޔަބައިމީހުން ތިމަން ބައިވެރިކުރި ކަންތަކަށް ތިމަން ކާފިރުވީމޭ. ހަމަކަށަވަރުން އަނިޔާވެރިންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެތަކަށް ވައްދަވާ ހުއްޓޭ. އެއުރެންގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު އެތާނގާ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. އެތާނގާ އެއުރެންގެ ތަޙިއްޔަތަކީ ސަލާމޭ. ﷲ ރަނގަޅު ބަހެއްގެ މިސާލު ޖެއްސެވީ ކޮންފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ؟ އެއީ އެ ގަހެއްގެ މޫތައް ބިމުގާ ހަރުލާފާ ހުންނަ، އަދި އެ ގަހެއްގެ ގޮފިތައް ބިޔަކޮށް ހެދި މައްޗަށް އުފުލިފާވާ ރަނގަޅު ގަހެއްގެ މިސާލެއް. އެ ގަހުގެ ވެރި ރަސްކަލާނގެ އިޒްނަފުޅާއެކު ހުރިހާ ހިނދެއްގާ އެ ގަހުގެ މޭވާ ލިބިދޭ. ﷲ މީސްތަކުންނަށް މިސާލު ޖައްސަވަނީ އެއުރެން ހަނދުމަކުރުމަށްޓަކައި. އަދި ނުބައި ބަހެއްގެ މިސާލަކީ، ބިންމަތިން އުފުރާގެންދާ، އަދި އެ ގަހަކަށް އެއްވެސް ސާބިތުކަމެއް ނުވާ ނުބައި ގަހެއްގެ މިސާލެއް. ދުނިޔޭގެ ޙަޔާތުގައްޔާއި އާޚިރަތުގާ ސާބިތުވެގެންވާ ޙައްޤު ބަހުން އީމާންވި މީހުންނަށް ﷲ ސާބިތުކަން ދެއްވަތޭ. އަދި ﷲ އަނިޔާވެރިން މަގުފުރައްދަވަތޭ. އަދި ﷲ އެކަލާނގެ އިރާދަކުރައްވާ ކަމެއް ކުރައްވަތޭ. ﷲގެ ނިޢުމަތް ކާފިރުކަމަށް ބަދަލުކޮށް، އެއުރެންގެ ޤައުމު ހަލާކުގެ ގޮވައްޗަށްލީ މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއޭ؟ އެއީ ނަރަކައެއް، އެއުރެން އެތަނަށް ވަދެ އަނދާނެތެ. އަދި އެއީ ތިބުމަށް ހާދަހާ ނުބައި ތަނެކޭ. އަދި އެއުރެން ﷲއަށް ޝަރީކުން ލޫއެ. އެއީ އެއުރެން އެކަލާނގެ މަގުން މީސްތަކުން ފުރެއްދުމަށްޓަކައި. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ދުނިޔެމަތީގާ އަރާމު ކޮށްލަން ތިބޭށޭ. ފަހެ ހަމަކަށަވަރުން ތިޔަބައިމީހުން އެނބުރި ދިއުން ވަނީ ނަރަކަޔަށޭ. އީމާންވި ތިމަންރަސްކަލާނގެ އަޅުންނަށް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއުރެން ނަމާދު ޤާއިމް ކުރާ ހުށިކަމެއް، އަދި ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާއި ފާޅުގާ އެއުރެން ހޭދަ ކުރާ ހުށިކަމެއް. އެ ދުވަހެއްގާ ވިޔަފާރިއެއް ނުވަތަ ރައްޓެހިކަމެއް ނޯންނާނޭ ދުވަހެއް އައުމުގެ ކުރިންނޭ. ﷲއީ އުޑުތަކާއި ބިން ހެއްދެވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ އުޑުން ފެން ވެއްސެވިއޭ. ފަހެ، އެ ފެނުގެ ސަބަބުން ތިޔަބައިމީހުންނަށް ރިޒްޤެއްކަމުގާ މޭވާތައް ނެރުއްވިއޭ. އަދި އެކަލާނގެ އިޒްނަފުޅާއެކު އެތަކެތި ކަނޑުގާ ދަތުރުކުރުމަށް ތިޔަބައިމީހުންނަށްޓަކާ ނާފަހަރު ޚިދުމަތްތެރި ކުރެއްވިއޭ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ކޯރުތައް ޚިދުމަތްތެރި ކުރެއްވިއޭ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވިއޭ، ކެނޑިނޭޅި ހިނގާ ގޮތުގައި. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ރޭދުވާ ޚިދުމަތްތެރި ކުރެއްވިއޭ. އަދި އެކަލާނގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ދެންނެވި ކޮންމެ އެއްޗެއް އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވިއޭ. ﷲގެ ނިޢުމަތްތައް ތިޔަބައިމީހުން ގުނާނަމަ، ތިޔަބައިމީހުންނަކަށް އެ ނިޢުމަތްތައް ޢަދަދެއް ނުކުރެވޭ ހުއްޓޭ. ހަމަކަށަވަރުން އިންސާނާއީ އަނިޔާވެރިވުން ބޮޑު ޝުކުރުކުރުން ނެތް މީހެކޭ. އިބްރާހީމްގެފާނު ވިދާޅުވި ހިނދު ހަނދުމަކުރާށޭ، އަޅުގެ ވެރި ރަސްކަލާކޮ، މި ރަށަކީ އަމާންވެގެންވާ ރަށެއްކަމުގާ ލައްވާންދޭވި. އަދި އަޅާއާއި އަޅުގެ ދަރިން ބުދަށް އަޅުކަން ކުރުމުން ދުރުކުރައްވާންދޭވި. އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އެ ބުދުތައް މީސްތަކުން ކުރެ ގިނަ ބަޔަކު މަގުފުރައްދާފި. ފަހެ، މި އަޅާޔަށް ތަބަޢަވެއްޖެ މީހަކީ ހަމަކަށަވަރުން އަޅުގެ ދީނުގެ މީހެކޭ. އަދި އަޅާޔަށް އުރެދިއްޖެ މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އިބަ ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅުގެ ދަރިންކުރެ ބަޔަކު ގަހެއް ރުކެއް ނެތް ވާދީއެއްގާ ޙުރުމަތްތެރި ކުރައްވާފާވާ އިބަ ރަސްކަލާނގެ ގެފުޅު އަރިހުގާ ވަޒަންވެރިކޮށްފީމޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އެއުރެން ނަމާދު ޤާއިމްކޮށް އުޅުމަށްޓަކައި، ފަހެ މީސްތަކުން ކުރެ ބައެއްގެ ހިތްތައް އެއުރެންގެ ފަރާތަށް ލަންބަވާނދޭވެ. އަދި މޭވާތަކުން އެއުރެންނަށް ރިޒްޤު ދެއްވާނދޭވެ. އެއީ އެއުރެން ޝުކުރުވެރިވުމަށްޓަކައި. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅަމެން ވަންހަނާކުރާ ކަންތަކާއި، އަޅަމެން ފާޅުކުރާ ކަންތައް އިބަ ރަސްކަލާނގެ ދެނެވޮޑިގެން ވަމުވެ. އަދި ބިމުގައްޔާއި އުޑުގާވާ އެއްވެސް އެއްޗެއް ﷲ އަށް ވަންހަނާ ވެގެނެއް ނުވޭ. ޙަމްދު ހުރީ ﷲ އަށެ. އެކަލާނގެއީ އަޅު މުސްކުޅިވެފާ ވަނިކޮށް، އަޅާޔަށް އިސްމާޢީލާއި އިސްޙާޤު ދެއްވި ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން އަޅުގެ ވެރި ރަސްކަލާނގެއީ ދުޢާ އައްސަވާ ވޮޑިގެންވާ ރަސްކަލާނގެކަން ކަށަވަރޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅާއީ ނަމާދު ޤާއިމްކޮށް އުޅޭ މީހެއް ކަމުގާ ލައްވާނދޭވެ. އަދި އަޅާގެ ދަރިން ކުރެވެސްމެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަދި އަޅުގެ ދުޢާ ޤަބޫލު ކުރައްވާނދޭވެ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ޙިސާބު ޤާއިމުވާ ދުވަހު އަޅާއަށާއި، އަޅުގެ މައިން ބަފައިންނަށާއި، މުއުމިންތަކުންނަށް ފާފަ ފުއްސަވާނދޭވެ. އަނިޔާވެރިން ކުރާ ކަންތަކާ މެދު ﷲ ޣާފިލްވެ ވޮޑިގެންވާ ކަމަށް ކަލޭގެފާނު ހީފުޅު ނުކުރައްވާ ހުށިކަމެއް. އެކަލާނގެ އެއުރެން ފަސްކުރައްވާކަން ކަށަވަރީ ކަންތައް ބޮޑުވެ ލޯތައް ހުޅުވޭ ދުވަހަކަށޭ. އެއުރެން އިސްއުފުލާ އަވަސް އަވަހަށް ހިނގާފާ ދާނެތެ. އެއުރެންގެ ލޮލުގެ އެސްފިޔަވެސް ޖަހާ ނުލެވޭ ހުއްޓެ. އަދި އެއުރެންގެ ހިތްތައް ވާނީ އެކައްޗެއްވެސް ނެތި ހުސްވެފައޭ. އެއުރެންނަށް ޢަޒާބު އަންނަ ދުވަހާމެދު ކަލޭގެފާނު މީސްތަކުންނަށް އިންޒާރު ކުރައްވާށޭ. ފަހެ، އަނިޔާވެރިވި މީހުން ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، ކައިރި މުއްދަތަކަށް އަޅަމެން ފަސްކުރައްވާނދޭވެ. އޭރުން އިބަ ރަސްކަލާނގެ ގޮވާލެއްވުމަށް އަޅަމެން އިޖާބަ ދޭ ހުށީމުވެ. އަދި ރަސޫލުންނަށް ތަބަޢަވާ ހުށީމުވެ. ޖަވާބުގާ ބުނެވޭނެތެ، ތިޔަބައިމީހުންނަށް ދުނިޔެއިން ނެތިދިޔުމެއް ނާންނާނެ ކަމަށް މީގެ ކުރިން ތިޔަބައިމީހުން ހުވާކޮށް ނޫޅެމުހެއްޔެ؟ އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވި މީހުން އުޅުނު ތަންތާނގާ ތިޔަބައިމީހުން އުޅުނީމުވެ. އަދި އެއުރެންނާމެދު ތިމަން ރަސްކަލާނގެ ކަންތައް ކުރެއްވި ގޮތް ތިޔަބައިމީހުންނަށް ބަޔާންވެ އެނގިފާވޭ. އަދި ތިޔަބައިމީހުންނަށް ތިމަން ރަސްކަލާނގެ މިސާލުތައް ޖައްސަވާ ދެއްވީމެ. ހަމަ ކަށަވަރުން އެއުރެންގެ ރޭވުންތައް ރޭވޫއެ. އަދި އެއުރެންގެ ރޭވުންތައް ވަނީ ﷲ ގެ ޙަޟްރަތުގައި. އެބަހީ އެ ރޭވުންތައް ﷲ ދެނެވޮޑިގެންވޭ. އަދި އެއުރެންގެ ރޭވުންތަކުން ފަރުބަދަތައް ނެއްތާ ނުލެވޭ ހުއްޓެ. ފަހެ، ﷲ އެކަލާނގެ ރަސޫލުންނަށް ކުރައްވާފާވާ ވަޢުދާ ޚިލާފުވެ ވޮޑިގަންނަވާނެ ކަމަށް ކަލޭގެފާނު ހީފުޅު ނުކުރައްވާ ހުށިކަމެއް. ހަމަ ކަށަވަރުން ﷲ އީ ބަދަލު ހިއްޕެވުމުގެ ވެރި ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އެ ދުވަހުން ބިން އެހެން ބިމަކަށް، އަދި އުޑުތައް އެހެން އުޑުތަކަކަށް ބަދަލު ކުރައްވާނެތެ. އަދި އެއްކައުވަންތަ، ބާރުވެރިވަންތަ ﷲ ގެ ޙަޟްރަތަށް އެންމެން ނުކުންނާނެތެ. އަދި އެ ދުވަހު ކުށްވެރިންތައް އެކުއެކުގާ ކަސްތަޅު އެޅިފާ ވާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޫއެ. އެއުރެންގެ ފޭރާން ވަނީ ކަތުރާނުންނެ. އަދި އަލިފާން އެއުރެންގެ މޫނުތައް ފޮރުވާލާނެތެ. އެއީ ﷲ ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ ދެއްވުމަށްޓަކައި. ހަމަ ކަށަވަރުން ﷲ އީ ޙިސާބު ބެއްލެވުން އަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. މި ޤުރުއާނަކީ އެންމެހާ މީސްތަކުންނަށް އެއިން އިންޒާރު ކުރެއްވުމަށްޓަކާ އޮތް އެންގެވުމެކޭ. އަދި ހަމަ ކަށަވަރުން އެކަލާނގެއީ އެއްކައުވަންތަ ކަލާނގެކަން އެއުރެން ދެނެގަތުމަށާއި، އަދި ބުއްދީގެ އަހުލުވެރިން ނަސޭހަތް ލިބިގަތުމަށްޓަކައި.